เบิ่งกันเนาะจ้าเนาะ สัปดาห์นี้ดวงเจ้าสิเป็นจั่งใด สัปดาห์นี้ดวงเจ้าสิเป็นจั่งใด มาเบิ่งกัน ไพ่ขึ้นจั่งใดข้อยก็สิอ่านแบบนั้นเด้อ โอ้ เจ้าเป็นคนเอาแต่ใจเด้อ เด็กถือดาบขึ้นนี่ เป็นคนเอาแต่ใจ เป็นคนมุทะลุ เป็นคนใจฮ้อน นิสัยของเจ้า ข้อนี้ให้ป้าเภานี่เด้อจ้าเด้อ ให้สิ่งศักดิ์สิทธิ์ขึ้นมาเตือน เจ้าเป็นคนมุทะลุ เป็นคนเอาแต่ใจ แล้วก็เป็นคนเถียงข้างๆ คู่ๆ นำ นิสัยของเจ้า ให้ป้าเภานี่เด้อจ้าเด้อ ต้องบอกกันเลย เด็กถือดาบขึ้นนี่ แล้วก็ในด้านความรัก มาเบิ่งในด้านความรักของเจ้า ฮักกันดี เจ้ากับเมียเจ้าที่ใช้ชีวิตอยู่นำกันปัจจุบันนี้ หรือแฟนของเจ้านี่เป็นเนื้อคู่ของเจ้าเด้อ ต้องบอกจั่งซั้นเลย The Lover ขึ้นนี่ เป็นเนื้อคู่ของเจ้า ต้องบอกจั่งซั้นเลย ฮักกันขนาดเลยล่ะนี่ ต้องบอกจั่งซั้นเลย เจ้ากับแฟนสิฮักกันขนาดเลย The Lover ขึ้น แล้วก็ในตำแหน่งหน้าที่การงานของเจ้า มีกิจการเป็นของเจ้าของแล้ว มีธุรกิจเป็นของเจ้าของ บ่ได้เป็นลูกน้องผู้ใด ในเรื่องการงานของเจ้า ต้องบอกจั่งซั้นเลย มีงานเฮ็ดนะจ้า ต้องบอกจั่งซั้นเลย แล้วก็อยู่ในตำแหน่งหน้าที่ที่ดีในสายการงานนำ เฮ็ดหยังก็สิเจริญรุ่งเรือง ในเรื่องการงานของเจ้า เห็นบ่จ้า เจ้าเป็นคนขยันทำงาน ไพ่แปดเหรียญขึ้นนี่เป็นคนขยันทำงาน ต้องบอกจั่งซั้นเลย หนักเอาเบาสู้ เป็นคนที่สู้ชีวิต งานที่เจ้าเฮ็ดเป็นงานฝีมือล้วนๆ เลย ต้องบอกจั่งซั้นเลย เงินที่เจ้าได้มาก็ได้มาจากการที่เจ้าเฮ็ดงานนี่ล่ะ เจ้าหาโดยลำแข้งของเจ้า บ่ได้งอมืองอเท้า ต้องบอกจั่งซั้นเลย เรื่องการงานเนาะจ้ะเนาะ แต่ว่านิสัยข้อเสียของเจ้าคือเป็นคนมุทะลุ อันนี้ให้ป้าเภาแหน่ เป็นคนดื้อ เป็นคนมุทะลุ ต้องบอกจั่งซั้นเด้อ ให้ป้าเภาข้อนี้นี่เด้อจ้าเด้อ ให้สิ่งศักดิ์สิทธิ์ขึ้นมาเตือน ต้องบอกจั่งซั้นเลย กิจการของเจ้าก็สิไปได้ดี ในธุรกิจของเจ้านี่ เจ้าเปิดกิจการก็สิไปได้ดี มีการมีงานเฮ็ด ต้องบอกซั่น ประสบผลสำเร็จในเรื่องการงาน แล้วก็เจ้าเป็นคนขยันทำงานนำ แปดเหรียญขึ้นนี่ เป็นคนขยันขนาดเลยแหละในการทำงาน ในด้านความรักเจ้าก็ฮักกันดี บ่มีหยัง บ่ได้ทะเลาะเบาะแว้งหยังกัน